Phatar hasteo kharwi thangna naimani lamao Teliamura rail station o manjakha khoroktham dakait, borokni mung Faruk Hussain, Mominul Rahman tei Pritom Bhumik. Borokni mungwi Sonamura thana amchaini kaisa nukhungo dakait bumani koksil samung. Police ni mokolo dul silwi sal kolokma jora romwi kharwi tong manliya Sonamura thanani Khedabari amchaio dakait bunai dakaitrok. Paithago phatar hasteo kharwi thangna naimani lamao Teliamura rail station o manjakha khoroktham dakait. Borokni mung Faruk Hussain, Mominul Rahman tei Pritom Bhumik. Borokni mungwi Sonamura thanao Khedabari amchaini Biplab Mojumdarno nogo dakait bumani koksil samung. Patimungni yagulo aswk sal kharjak tongmani borok. Koksil samung manmani yagulo patimungno twiwi chaitogwi naitukmungo ongkhorwi Sonamura thanani police huijak koktwmani bisingtwi sawi mankha Sonamura thanani dakait bujakmani patimungo kwrwngjak khoroktham dakait. Agartala ni simi Silchar thangnai train malkhung bai phatar hasteo kharwi thangnani bagwi chaitogwi tongo hwnwi. Koktwma mankheno Teliamura thanani police no koktwma rohorkha Sonamura thanani police. Sonamura police ni bwkhaktwi koktwma sokphaimani logi logi no Teliamura rail station no thangwi o khoroktham dakaitrokno kasukha Teliamura thanani police. Dakait khoroktham romjakmani koktwma mankheno Teliamura thanao phaiwi sokphaikha Sonamura thanani police rok. বয়স? 47। তাহলে কই থাকে? এটা তো আমবাসা থাকে। আমবাসা? হ্যাঁ। তাহলে বাবা আছে নি? না, বাবা নেই। বাবার নাম? অমল মজুমদার। অমল? হ্যাঁ। লেট অমল মজুমদার। লেট। তো এটা হলো কি, খেদাবাড়ি? খেদাবাড়ি। খেদাবাড়ি। 5 নম্বর ওয়ার্ড। খেদাবাড়ি? 5 নম্বর ওয়ার্ড। 5? হুম। আচ্ছা, ওনার ফোন নাম্বারটা দিন তো। আমার তো মোবাইল নিচে আছে, আমার মেজদারটা, মেজদারটা দিয়ে দেন। 6909। বাপ্পারটা দিয়ে দাও না, বাপ্পার। 77। 690977। না, বাপ্পার নাম্বারটা। 77? হ্যাঁ, 1132। আরেকটা নাম্বার দেবো, বাপ্পার নাম্বারই দিয়ে দেবো। আর টাইমটা কটা বলছেন? 2টা? 2টা। এটাও লিখতে হবে। হঠাৎ করে এমন কিছু ঘটনা হইব, মানে, এটা ভাবাই যায় না। এমন ঘটনা আমরা এই সাইডের কোনো, মানে, আমরা বুঝে আর পাইছি না। কি বলি এগুলো? আচ্ছা, শোনা, শোনা, এখানে দাঁড়িয়ে। চুরি টুরি হইলে না, আচ্ছা, আপনি কি চাই? নিচে কি আপনার থেকে? বালা, চুন, নেকলেস, কানের, গলা, এরপরে আমার বাচ্চার আংটি, স্বর্ণের জিনিস, ক্যাশ টাকা, স্বর্ণের জিনিস, ক্যাশ টাকা, মানে, এইগুলোই নিছে। কিচ্ছু নাই, এই সব নিছে। ছেলের চেইন। চেইন কি সব গোল্ডেন? ও, সব গোল্ডের জিনিস নিছে, আছে, টেবিলটা সব এনে রেখে গেছে। টাকা নিছে নি? টাকাও নিছে, আমার টাকা কত আছে ওইটা ঠিক করতে পারি না, টাকাও নিছে। হ্যাঁ, হ্যাঁ, নিছে। গলা, নেকলেস, এবারে আমার ছেলের দুটো চেইন আসলো, আমার হাজবেন্ডের আংটি, মানে কিচ্ছু নাই, সব এটার মধ্যেই আসলো। ওই জন্য সব ফালা আছে, সব কিছু নেই। আজকে দুপুরবেলা আমরা সোনামুড়া থানার থেকে খবর পাইছি যে তাদের একটা সোনামুড়া থানার কেস নাম্বার হলো 145/2023। হ্যাঁ, এটা একটা ডাকাতির কেস। এই কেসে আসামিরা তারা শিলচরের যে ট্রেনটা আছে, 11টায় ট্রেনের উঠে তারা বাইরে আসছিল। তার কাছে খবর আছে, তো তারা আমরা এই ছবি টবি শেয়ার করছে। করার পর আমরা ছবি দেখে শিলচর ট্রেন আমরা তেলিয়ামুড়া স্টেশনে আসার পরে আমরা আটকাইছি, আটকাইয়া তাদেরকে আইডেন্টিফাই করে আমরা তিনজনকে আমরা ডিটেইন করে আনছি এবং সোনামুড়া থানার অফিসাররা আইয়া সন্ধ্যার সময়, আমরা যখন এখন জানাই দিচ্ছি, তারা আইয়া সন্ধ্যার সময় নিয়ে গেছে। কি নাম তাদের, স্যার? একজনের নাম হলো ফারুক হোসেন, বাবার নাম আবুল হোসেন, রাঙ্গামাটিয়া, রাঙ্গামাটি, সোনামুড়া। আরেকজন হলো মমিনুল রহমান, বাবার নাম হচ্ছে মুখলেস রহমান, হে হলো রাঙ্গামাটি, সোনামুড়া। আরেকটা নাম হচ্ছে প্রীতম ভৌমিক, বাবার নাম হচ্ছে প্রদীপ চন্দ্র ভৌমিক, মধুবন, এটা সোনামুড়া থানার আন্ডারে। তাদের বিরুদ্ধে এখন পর্যন্ত কি ব্যবস্থা গ্রহণ করা হয়েছে? ওই তো, তারা তো ডাকাতি 395 কেস, না, ওই আন্ডার সেকশন 395, মানে এটা ডাকাতি, এই কেসে তারা ইনভলভ, তারারে নিয়ে গেছে, তারা এখন follow up action Sonamura থানা করবো, অ্যারেস্ট করবো, কোর্টে পাঠাবো, যা করার তারা করবে। Paithago borokno Sonamura thanani police rokni thanao yapharwi rwkha Teliamura thanani police. Borokno yaphao tisawi naharmani yagulo dakait bumani patimungo tei sabo sabo kwrwngjak tongo. Abono saimanani bagwi borokno kok swngpinigwi tongo tabuk Sonamura thanani police. Teliamurani simi Hiranmoini kokthum, Chini Khorang.